އޭރުގަ ވެސް ގައުމުގެ މިނިވަންކަން ނަގާލީ ދިވެހިންގެ ބަޔަކު ބޭރުގެ ކޮންމެސް ބަޔަކާ ބައިވެރިވެގެން. ކޮންމެ ފަހަރަކު ވެސް. މިހާރުގެ މި ބަވަނަވެފަ މިއޮތް ދުނިޔޭގެ މި ހަގީގަތްތަކުގެ ތެރެއިން ވެސް އެކަން ކުރާނީ އަދި ކުރަމުން ދަނީ ވެސް ދާނީ ވެސް ހަމަ އެގޮތަށް. އެހެންނަމަސް މިދެންނެވި ގޮތަށް އަޅުމެން ކޮންމެ މީހެއްގެ ވެސް ވިސްނުން ގައުމާ އެއްކޮޅަށް ބޭނުންކުރާ ނަމަ، އެއީ ކޮން ވާހަކައެއްތޯ؟ އަމިއްލަ މަސްލަހަތަށްވުރެ، އަމިއްލަ ބޭނުންތަކަށްވުރެ އިސްކުރަންވީ ޤައުމެއް. ތިމަންނަޔަށް ޤައުމުގެ ފަރާތުން ކަމެއް އަދި ނުކޮށްދެވި އޮތްކަމަށް ގަބޫލު ކުރިޔަސް އެކަމަކާ ކަންބޮޑު ނުވެ، ޤައުމަށް އަބަދާ އަބަދު ކޮންމެވެސް ކަމެއް އެ ކުރިމަތިވާ ކަމެއްގަ ޤައުމު އިސްކޮށްގެން ކުރިއަށް ދިޔުމުގެ އަޒުމް އެއީ ޤައުމާ އެއްކޮޅަށް ވިސްނުން ބެހެއްޓުމަކީ. އަބަދުވެސް އެ އަޒުމް ވަރުގަދަކޮށް ކުރިއަށް ދާން އަޅުމެން ކޮންމެ ދިވެހި ރައްޔިތަކުވެސް، ކޮންމެ ޒުވާނަކުވެސް ނިންމައިގެން ކުރިއަށް ދާނަމަ އިރާދަކުރެއްވިއްޔާ، މި ގައުމުގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލް އޮންނާނީ އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް ވަރުގަދަ ހިމާޔަތް ކުރެވިފަ.